10년 전 나에게 야, 중요한 결정을 내리려면 사실 복잡한 전략 같은 건 필요 없어. 필요한 건 그냥 용기야, 용기. 이별하는 용기라고 할까? 결정을 미루면 미룰수록 삶이 점점 더 불안해질 수밖에 없어. 그러니까 잘못된 결정이 두렵더라도 걱정하지 마. 잘못된 결정이라는 건 없어. 오히려 다른 선택들이 있을 뿐이야. 결과가 중요한 게 아니야. 중요한 건 실행이야. 결정을 내리고 나서 실행에 옮기는 게 제일 중요해. 결과는 그 뒤에 따라오는 거니까 신경 쓰지 마. 그러니까 오늘부터는 결정을 미루지 말고 용기 내서 바로 해버려. 그게 결국 너의 삶을 바꾸는 첫걸음이 될 거야.